สวัสดีครับเพื่อนๆครับ เกษตรผสมผสานบ้านทุ่งลุงต๋อมมาแล้วครับ มื้อนี้วันหยุดครับ ลุงต๋อมได้มีโอกาสพักผ่อน 1 วันใน 1 สัปดาห์ครับ ก็เลยจะพาเพื่อนๆไปเบิ่งการอนุบาลลูกไก่ จากที่ลุงต๋อมฟักไก่ไว้ในตู้ฟักนะครับ แล้วมื้อนี้ครบรอบที่เขาฟักออกมาพอดี แล้วก็ปกติลุงต๋อมจะปล่อยไว้ในตู้ฟัก 2 วันนะครับ พอครบ 2 วันเนี่ยขนเขาจะฟู ก็เหมือนกับไก่ธรรมชาติโดยทั่วไปนะครับ ที่แม่ไก่เขาฟักออกมาแล้วเนี่ย เขาจะยังอยู่ในรังได้สักระยะหนึ่งก่อนที่จะลงมาข้างล่าง ที่เขาจะเอาลงมาให้เขากินอาหาร กินน้ำกินอาหาร เพราะว่าเขาจะมีถุงอาหารสำรองอยู่ใต้ท้องของลูกไก่นะครับ ประมาณ 2 วันนี่ก็สบายๆ บ่เป็นปัญหาหยังนะครับ เดี๋ยวไปชมกันครับว่าลุงต๋อมเอาออกจากตู้ฟักแล้วจะไปอนุบาลแบบใดครับ ตู้ฟักไข่ลุงต๋อมเอาไว้ที่โรงรถนะครับ เดี๋ยวไปเบิ่งกัน ก็ได้ 2 มื้อ 2 มื้อนี่ยังเป็นช่วงที่เขามีอาหารสำรองอยู่ท้องอยู่นะครับ สำหรับตู้ฟักนะครับ ที่ลุงต๋อมเอาเฮ็ดเองนี่นะครับ มันยังอยู่ที่ 37 องศาเซลเซียสนะครับ แล้วก็ความชื้นนี่ช่วงนี้ยังบ่ค่อยคงที่ปานใด ปกติจะตั้งไว้ 60 แต่ว่าพอจะเข้าหน้าหนาวครับ อากาศแล้ง อากาศเหมือนว่าความแห้งแล้งก็จะเพิ่มมากขึ้น ความชื้นลดน้อยลงนะครับ บางทีก็อยู่ที่ 50 ถึง 60 เลยครับ มันจะสวิง ซึ่งบ่ค่อยเป็นผลดีต่อลูกไก่ที่เราฟักไว้ข้างในนะครับ ควรที่จะควบคุมให้ได้ 60 ตอนนี้ลุงต๋อมกำลังแก้โดยการปรับเพิ่มอยู่นะครับ จะปรับเพิ่ม เอาถาดน้ำมาซอยอีกวิธีหนึ่ง อันนี้คือน้ำนะครับ ใส่ตู้ผลิตความชื้น ใส่ตัวผลิตความชื้นให้เขาผลิตหมอกให้กับตู้เฮา ถ้าความชื้นบ่ถึง 50 เนี่ย เขาจะเริ่มร้องแล้วนะครับ เตือนแล้ว อันนี้เมื่อกี้น้ำมันหมด เติมแล้วก็เอาใส่ไว้คือเก่านะครับ ได้แล้ว เริ่มผลิตหมอกแล้วนะครับ นี่ครับ ถ้าความชื้น เราเปิดตู้ปุ๊บ ความชื้นลดลง หรือว่าอุณหภูมิเปลี่ยนแปลง เขาก็จะฮ้องเตือนแบบนี้นะครับ มันก็ดีอย่างหนึ่งว่าเราบ่ได้อยู่บ้านตลอดเนาะ ให้ตู้อัตโนมัติเขาดูแลลูกไก่เราได้ครับ เดี๋ยวมาเบิ่งลูกไก่ที่ฟักได้เนี่ย เขาสภาพแข็งแรงส่ำใด ไข่ที่อยู่นี่นะครับ ก็ยังให้ตัวมอเตอร์กลับทำงานอยู่นะครับ ทุก 2 ชั่วโมงเขาจะกลับไข่พลิกไข่ให้ ก็เลยสำบายแน่นะครับ บ่ค่อยได้ห่วงเรื่องของการพลิกไข่นะครับ แล้วอุณหภูมิถ้ามันบ่ได้ปุ๊บ ตู้เขาก็จะทำให้อัตโนมัติ ชดเชยความร้อนให้อัตโนมัติ เดี๋ยวมาเบิ่งลูกไก่ครับ ลูกไก่ที่ฟักไว้ เนื่องจากว่าลุงต๋อมบ่มีตู้เกิด ก็เลยเฮ็ดอันนี้ล่ะ เฮ็ดชั้นเดียวกันนี่แหละ เอาเวลาครบวันที่เขาจะฟักมาเป็นตัวครับ ก็เอามาไว้ในถาดแบบนี้ให้เขาเกิดอยู่ในนี่เลย นี่คือลูกไก่ครับ ปล่อยให้เขาอยู่ในตู้ได้ 2 มื้อนี่บ่มีปัญหานะครับ ให้เขาได้ขนฟูแบบนี้เลย ได้ขนฟูได้แห้งเต็มที่ซะก่อน ประมาณว่าเขาแข็งแรงอะครับ พอเขาแข็งแรงแล้วแบบนี้ เราจะเอาไปอนุบาลอยู่ในกล่อง ซึ่งลุงต๋อมเตรียมกล่องไว้แล้วนะครับ ก็โดยที่ไฟก็ยังต้องกกให้อยู่นะครับ ยังต้องกกให้ที่ 37 องศา ก็คือให้เขาได้อบอุ่นเหมือนเดิม เหมือนเขาเอาออกจากตู้ฟักนี่แหละ แล้วก็ให้เขาเริ่มกินน้ำกินอาหารนะครับ แล้วเราบ่มีแม่ไก่ที่มาสอนเขากิน บ่มีผู้พากิน เราก็ต้องกระตุ้นนะครับ เดี๋ยวไปเบิ่งวิธีกันว่าเฮ็ดจั่งใดนะครับ เบิ่งสุขภาพเขาครับ ก็คือแข็งแรง ขนฟูเลยนะครับ ขนฟูเลย แล้วก็เริ่มฮู้จักมาตอดกินแล้วนะครับนี่ พอครบ 2 วันแล้วขนฟูนะครับ ขนฟูแล้วเริ่มรู้จักที่จะหากินแล้ว อันนี้คือเอาออกมาข้างนอกตู้ ตอนที่เขาอยู่ในตู้ฟักนี่ อุณหภูมิยัง 37 อยู่นะครับ แต่ว่าพอเขาออกมาข้างนอกเนี่ยก็ต้องระมัดระวังเรื่องของอากาศคือกัน เพราะว่าถ้าเขาปรับร่างกายบ่ทันบ่ได้ เดี๋ยวเขาจะเป็นหวัด เพราะว่าเขายังบ่ทันให้วัคซีน ลุงต๋อมจะเริ่มให้วัคซีนตอนอายุ 7 วัน ให้ก็ครบ 7 วันขึ้นไปพู้นแหละนะครับ ให้เขาแข็งแรงก่อน ตรงนี้คือกล่องพลาสติกที่จะใช้อนุบาลลูกไก่นะครับ ลุงต๋อมจะเอารองพื้นด้วยหนังสือพิมพ์นะครับ ประมาณ 3-4 ชั้นนี่แหละ ลุงต๋อมใช้หนังสือพิมพ์นะครับ หนังสือพิมพ์เก่าที่เฮามีอยู่ก็เอามารองพื้น รองพื้นไว้แบบนี้เลยครับ ร้อนและตากแดด เฮ้ย ตก นี่นะครับ ขนฟูแบบนี้แหละ จั่งเอามาปล่อย สำหรับอาหารที่จะให้นะครับ ยังเป็นอาหารไก่น้อยนะครับ ไก่น้อยเป็นแบบนี้เลย เป็นเม็ดเล็กๆ ละเอียดแบบนี้นะครับ เอาค่อยให้เขากิน เดี๋ยวลุงต๋อมจะลองฝึกเบิ่งนะครับ เบิ่งว่าเขาจะกินบ่ สำหรับเพื่อนๆ ที่ถามมาว่าให้สอนเขากินแบบใด ลุงต๋อมสอนแบบนี้แหละนะครับ ให้เขาหัดกินแบบนี้ก่อน ให้อาหารแบบนี้นะครับ โรยไว้บางๆ นิดนึง ก็เริ่มจะฮู้จักมาหากินแล้วล่ะ เดี๋ยวจั่งค่อยเก็บกวาดนะครับ แล้วก็เอาใส่ภาชนะ อันนี้คือฝึกให้เขาฮู้จักว่าการกินอาหารก่อนนะครับ เอาอาหารมาล่อก่อน สำหรับภาชนะใส่น้ำนะครับ ลุงต๋อมใส่แบบนี้ครับ ใส่เป็นถ้วยพลาสติกนะครับ ถ้วยพลาสติก ให้เขาฮู้จักหากินก่อน เดี๋ยวจั่งเอาไอ้ตัวที่เป็นกระปุกให้น้ำอีกทีหนึ่งนะครับ อันนี้คือให้เขาหัดกินจากตรงนี้ก่อน อันนี้ต้องระวังเรื่องลูกไก่จมน้ำ จะบ่ให้ถาดภาชนะอันใหญ่นะครับ ให้เขาเป็นถาดเล็กๆ จั่งซี้ก่อน เดี๋ยวเขาจั่งฮู้จักมากินนะครับ แต่วันนี้เริ่มฮู้จักแล้วครับนะ ตัวที่หนึ่งเริ่มกินน้ำแล้ว ฝึกแบบนี้แล้วนะครับ เดี๋ยวเขาก็จะกินได้เอง บ่ต้องห่วงว่าเขาจะบ่ฮู้จักหากินนะครับ ต่อไปก็จะใส่อาหารแบบนี้นะครับ ใส่ในถาด ใส่ภาชนะเป็นน้อยๆ แบบนี้ ใส่ถ้วยอันใดก็ได้นะครับ ที่เรามี วางไว้ใกล้กันแบบนี้แหละนะครับ ให้เขากิน ก็พื้นเริ่มเปียกแล้วนะครับ เพราะว่าเริ่มพากันเล่นน้ำ เดี๋ยวต้องใส่หลอดไฟเพื่อที่จะกกให้ความอบอุ่นแก่เขานะครับ แล้วก็พื้นเฮาจะได้แห้งนำ บ่ให้มันเปียกจั่งซี้นะครับ อันนี้คือแรกๆ ก็จะเป็นแบบนี้แหละ เลอะๆ จักหน่อย เหมือนกับเด็กน้อยหัดกินอาหารไหมครับ ลุงต๋อมจะยังคงอนุบาลลูกไก่นะครับ เอาไว้ที่ในบ้านซะก่อน บ่ให้เขาไปเจอแดด เจอลม เจอฝนนะครับ แล้วก็ให้หลอดไฟ 60 วัตต์ กกไว้แบบนี้ทั้งวันนะครับ ช่วงแรกๆ นี่อาทิตย์แรกให้เขาทั้งวันเลย สองนะครับ ถ้าอากาศไม่หนาวมาก เฮากะกลางวันก็บ่ต้องกกก็ได้ กกเฉพาะช่วงกลางคืนนะครับ สำหรับสัปดาห์ที่ 2 ส่วนสัปดาห์ที่ 3 นี่ก็สำบายแล้วนะครับ ปล่อยได้แล้ว ให้แต่แสงสว่างธรรมดาช่วงเขากินข้าวกินน้ำนะครับ เราจั่งเอาให้ อันนั้นต้องให้วัคซีนนะครับ ในสัปดาห์ที่ 2 เนี่ยเริ่มให้วัคซีนได้แล้วล่ะ แล้วก็ถ้าเขาแข็งแรง เฮาค่อยเอาไปขึ้นกรงอนุบาลช่วงจัก 3 สัปดาห์นะครับ สำหรับหลอดไฟที่จะให้นี่ ลุงต๋อมแนะนำเพื่อนๆ ว่าให้เป็นขั้วหลอดแบบเซรามิกนะครับ ขั้วหลอดเซรามิกนี่มันจะทนความร้อน แล้วก็บ่ไหม้ บ่เป็นอันตรายต่อลูกไก่ บ่เป็นอันตรายต่อบ้านเรือนเฮานำนะครับ เพราะว่าถ้าใส่หลอดไฟที่บ่ดีแล้วก็บ่ทนความร้อนเนี่ย มันอาจจะเกิดอัคคีภัยได้ เกิดไฟไหม้บ้านได้ เพราะว่าเฮาเสียบไว้หมดมื้อแหมครับ มันก็มีความร้อนเนาะ แม่น 60 วัตต์ก็ตามนะครับ แล้วก็เปิดไฟกกเขาไว้แบบนี้แหละนะครับ ทั้งวันเลย ช่วงแรกๆ สัปดาห์แรกนี่ต้องให้ความอบอุ่นเขาทั้งวัน เพราะว่าเขาเพิ่งออกจากตู้ฟักมานะครับ ตู้ฟักเขาอยู่ 37 เขาก็ควรให้เขาได้ 37 แล้ว ตัวใดที่เขาหนาวเขาจะมาหาไฟนะครับ มาหาความอบอุ่น ตัวไหนที่เขาร้อนเขาจะเดินออกห่างเองนะครับ เอาละครับเพื่อนๆ ครับ มื้อนี้ลุงต๋อมคงต้องลาไปแล้วนะครับ สำหรับวิธีที่มาแนะนำเรื่องการอนุบาลลูกไก่ออกจากตู้ฟักแล้วไปให้อาหาร มันก็แล้วตั้งแต่ไผจะเฮ็ดเนาะ อันนี้คือเป็นวิธีของลุงต๋อม บ่ได้ว่าลุงต๋อมถูกต้องผู้เดียวเด้นะครับ แค่เอามาแชร์ เอามาเฮ็ดให้เบิ่งว่าที่ลุงต๋อมเฮ็ดแบบเนี้ย มันได้ลูกไก่ปลอดภัย แทบจะเรียกว่า 100 เปอร์เซ็นต์นะครับ ก็เลยเอามาแชร์ เอามาแบ่งปันเพื่อนๆ ครับ หากว่ามีวิธีการใดที่มันดี มันเป็นประโยชน์ต่อเพื่อนๆ ลุงต๋อมฝากเพื่อนๆ ที่ชมอยู่ คอมเมนต์ใต้คลิปนะครับ หรือว่าเบิ่งอยู่ ติดตามอยู่ ก็คอมเมนต์มาให้กำลังใจลุงต๋อมนำเด้อนะครับ ขอบคุณทุกๆ การกดไลค์ กด Subscribe แล้วก็คอมเมนต์เข้ามาเป็นกำลังใจครับ ฝากแน่ก็แล้วกันครับ กดกระดิ่งครับ การกดกระดิ่งมันจะซอยเตือนเพื่อนๆ หากมีคลิปใหม่ๆ ที่ลุงต๋อมไปหามาให้เบิ่ง มีความรู้ทางการเกษตรดีๆ หรือมีความสุขทางการเกษตรที่คนเฮ็ดแล้ว เพิ่นมีความสุขไหมครับ ลุงต๋อมอยากเอามาแชร์ อยากเอามาแบ่งปันให้เพื่อน ก็ฝากเพื่อนๆ กดกระดิ่งไว้แหน่ก็แล้วกัน มื้อนี้ลาไปแล้วนะครับ ขอบคุณและสวัสดีครับ